จากที่เฮาพับได้เจ็ดเส้น หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เฮาสิม้วนแค่เอาเส้นที่ห้าไป เลยม้วนแต่เส้นที่ห้าไป สำหรับเส้นที่หกที่เจ็ด สองเส้นนี้ เอาหักมาขัด ขัดไม้ตอกไว้บ่ให้มันล้ม บัดนั้นเฮาจะค่อยสอดเอาตามทีหลัง เฮาก็ไปเลย เส้นที่ห้า เส้นที่ห้ามันก็สิมาซ้อนหลังเส้นที่สี่ มาซ้อนหลังเส้นที่หนึ่ง นี่สี่เส้น อันนี้เพิ่นเอิ้นนอนสี่ แล้วก็ขัดเข้าทางใน ตอกพอยๆ มันเป็นไม้ที่มันเหมิดยางละ มันแก่โพดละ นี่ เขาขัดไว้แล้วก็มาม้วนต่ออีก พยายาม จะว่ามันสิได้หรือบ่ได้ พยายาม พยายามค่อยเฮ็ดที่สุด แต่ว่าตอนม้วนไปนี่ก็สิบ่เป็นฮ้ายดอกพี่น้อง พุ้นละตอนสอด มันสิเป็นไปเป็นฮ้ายเอาตอนสอด เก็บ ก็ขัดเข้าทางในนี่ เวลาเฮาบิดมาแล้ว เฮามาขัดเข้าทางในนี่ บิดมาปั๊บ มาซ้อนละ เส้นนี้ เฮามาซ้อนหลังแล้วก็ขดเข้าทางในปั๊บ เฮาก็ต้องบิด เฮาก็ต้องบิดเส้นใหม่ลงมา นี่ บิดเส้นใหม่ลงมา แล้วไปอีก นี่ บิดลงมาแทนไว้ ปั๊บ บิดลงมา เฮาก็มาเอาเส้นทางหลังไปอีก เก็บ ขัดลงใน ขัดลงทางใน นี่ แล้วก็อย่าลืมบิด บิดเส้นลงมาไว้ คือ ตอกมันไม้แก่หลายมันบ่ดี นี่แหละไม้มันแก่โพด แก่หลายติวตาย ติวมันตาย มันแห้ง มันเนื้อไม้มันหมดอายุหมดสภาพมันน่ะ มันก็เลยออกมาเป็นแบบนี้ ไม้ตามที่จริงไม้ที่เฮามาเฮ็ดนี่ ไม้ให้มันได้ไม้ประมาณสองสามน่อง สามน่องสี่น่องนี่แหละพี่น้อง 3-4 ปีนี่แหละ สามน่องนี่ ความหมายของสามน่อง ไม้เพิ่นเอิ้นน่องหนึ่งสองน่องนี่ก็คือ สองน่องสามน่องนี่ก็คือ ไม้ สมมุติว่ามันเกิดมาปีนี้ มันเป็นหน่อไม้ ปีหน้ามันก็ฮอดรอบอันหน่อไม้ชุดใหม่เกิดขึ้นมานี่ เพิ่นก็เอิ้นน่องหนึ่งเนี่ย เพิ่นเอิ้นไม้น่องหนึ่ง ความหมาย คันสมมุติว่าอยู่ต่อไป มีหน่อไม้รอบปี หน่อไม้เกิดมาอีกรอบหนึ่งก็เป็นน่องสองจั่งซี้ สองน่องจั่งซี้นะ ความหมายน่องหนึ่งสองน่องของไม้ที่เพิ่นเอิ้น เพิ่นเอิ้นไม้น่องหนึ่ง ไม้สองน่อง อย่างทำนองนี้นะ หน่อมันที่เกิดมาใหม่หั่น เพิ่นเอิ้นตามนั้น ไม้ไผ่บ้านเฮานี่แหละ ไผ่บ้าน แต่ว่าตอนม้วนไปจั่งซี้ก็สิบ่เป็นฮ้ายดอก มันสิระวังยากตอนเสียบ ตอนเฮาสอด เอา ก็กำเข้านำ กำนี่ กำ บิดเข้าไปนี่ หมายความว่าเฮาเฮ็ดให้มันตอกเข่งเข้า แล้วก็อ้อมปากมันเข้าไป เก็บนี่ วิธีม้วนกะต่า อย่าลืมขัดเข้าทางใน เวลาเฮาขัดเข้าทางในแล้วเฮาก็อย่าลืมหักเส้นทางนอกมาใส่ นี่ เฮาหักเข้า ขัดเข้าทางในมันก็จะเป็นประมาณนี้ เฮาก็หักเส้นใหม่มาใส่ให้มันได้ ให้มันเหลืออยู่ห้าเส้นตลอด ให้มันเหลืออยู่ห้าเส้นตลอด เวลาเฮาบิดไปเส้นหนึ่งมันก็สิเหลือสี่ แล้วเฮาก็หักมาเพิ่มอีกเส้นหนึ่ง ไปเรื่อยๆ ประมาณนี้ล่ะ มันหมดแล้ว ครับ หมดแล้วก็ไปเก็บเลย ลมหนาวพัดเย็นจ่อยๆ แล้วพี่น้อง ครับ ไปเลย ครับ มันอร่อยดี หลานบ่ทันเปิดโรงเรียน เลี้ยงหลานไปนำ ผู้หนึ่งก็นอนบ่ทันตื่น เลี้ยงหลานสองคน แต่ละมื้อแซว ไปเรื่อยๆ ปู่คะ ครับ กำลังทำอะไรอยู่ กำลังม้วนกะต่าครับ เหรอ แล้วปู่จะม้วนเป็นไหมคะ ก็เป็นอยู่ เหรอครับ แล้วปู่รู้จักวิธีทำเหรอ ใช่ ถ้าปู่ทำไม่เป็น น้องจะทำให้ปู่ได้ไหม ไม่ได้สิ นี่ ปู่คะ ครับ มันมีกล้องให้ด้วยเหรอ นี่ เอ้า อย่ามาทำของปู่ หนูแอบเอานิ้วอ่ะ มันมาใส่ แต่ไม่เห็นนิ้วหนูใช่ไหม ใช่ แต่ทำไมดูในกล้องไม่เห็นนิ้วหนูล่ะ เอ้า ก็หนูไม่ได้เอามือ เอานิ้วไปหน้ากล้องยังไง เหรอ แล้วมันไม่มีเหรอ เพราะว่าปู่เลื่อนอันนี้ไว้ไม่ให้เด็กๆ มองเห็นใช่ไหม ไม่ให้ ไม่ ไม่ ว้าย ตอนหนูกินหมดแล้วว่าหนูต้องล้างมือ wash your hand แล้วก็ล้างปาก ใช่ หลานกับหลานขี้โสะ ช้เวลาบ่โดนนะพี่น้อง ว่าพื้นม้วนนี่ก็ได้ มันสิไปซ้าแหน่แต่ตอนเฮาสอด เอาประกอบขาหน่อย ตอนเฮาสอดน่ะมันอยากซ้าแหน่ แต่ว่าตอนม้วนนี่มันก็บ่โดน 10 กว่านาทีนี่แหละ ต่อไปก็สิเริ่มได้สอด บัดนี้ก็เริ่มได้สอด เฮาระวังตอนสอดนี่แหละ มันสิเฮ็ดให้ตอกเฮาหักกับตอนสอดนี่แหละ ใกล้สิจอด พอเฮาสอดตัวนี้ปั๊บ เฮาก็หักตัวนี้ขึ้นมา มาแทนไว้ โอ้ย ตอกที่เฮาหัก ตอกที่เฮาหัก โอ้ ไม้มันบ่เหนียวแล้วมันเฮ็ดให้ฉีกขาดลงเลย อย่าลืม คันหากว่าเฮาเริ่มได้สอดปั๊บนี่ เวลาเฮาบิดมาปั๊บนี่ ให้เฮานับมาทางหลังเส้นที่สี่ หนึ่ง สอง สาม สี่ นี่ เฮาสอดทางหลังเส้นที่สี่ แบบนี้ แล้วเฮาก็โค้งลง โค้งลงสอดเข้าไปขัดไว้ นี่ อันนี้ก็คือกัน เฮาก็นับไปสี่เส้น เฮาบิดปั๊บ บิดปั๊บไป เฮาก็มานับสี่เส้น ก็สิมาอยู่เส้นนี้ เส้นนี้เฮาก็สอดเข้าทางหลังเส้นนี้ ชิบ อย่าแซวขึ้นไปนะ เดี๋ยวน้องตื่นนะ หนูแค่อยู่บนรางบันไดอยู่ เออ อยู่ตรงนั้นแหละ อย่าขึ้นไปอีก เดี๋ยวน้องตื่น บัดนี้เฮาก็จับโค้ง ดัด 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 ดัดไม้ตอก สอดเข้าปั๊บ ปั๊บ อย่าให้มันหัก ระวังดีๆ เอามานี่ จิ๊บ นี่ อุ้ย มันหลุดแล้วอะ ปู่คะ อันหนึ่งมันติดอยู่ตรงนี้ อันหนึ่งหล่นไปที่นอน ครับ หนูจะวันนี้ทำเป็นงู ชิบ มา เส้นที่สี่ก็คือเส้นนี้ ปั๊บ มานี่ เออ มันหัก แล้วเฮาก็โค้งมานี่ สอดลงพี้ คือเก่าหั่นล่ะ ครับ เวลาสอดมาเฮาก็กดลง ปั๊บ หนึ่ง สอง สาม สี่ เส้นที่สี่นี่ก็คือเส้นที่เฮาบิดไปแล้ว เฮาบิดไปแล้วเฮาก็สอดออกมานี้ กึ๊บ ชิบ โอ้ย ตอกมันบ่เหนียว หักตะพึดตะพือพี่น้อง เอิบ ปิ๊บ บิดไปอีก เออ ชิบ บิดไป แล้วก็ออกช่องนี้บัดนี้ ชิบ นี่ เส้นที่สี่ ตอกมันบ่เหนียว ชิบ ฟังเบิ่งตั้งแต่ปากกะตา บางเทื่อก็บ่ได้เบิ่งกล้อง กล้องก็แล่นหนีออกจาก ปู่มันตลก เออ มันตลก ตลกเหรอ ใช่ เฮ้ย หลาน ก็อะไรจะวิ่งหนีออก หนูได้ยิน ฮะ หนูได้ยินอะไร หนูได้ยินปู่พูดว่ามันกล้องกระเด้งออกไป กล้องกระเด้งออกไป ใช่ กล้องมันก็วิ่งออกจากปากกระตาเนี่ย ปู่ไม่ได้ดู มันวิ่งไปตรงนี้ใช่ไหม ใช่ อะไรเนี่ย อะไรกันเนี่ย เออ หนูบอกว่าอะไรกันเนี่ย แบบเนี้ย ทำไมมันวิ่งได้วะเนี่ย มันมีขาเดินไปเนาะ เออ มันมีขาเดิน นี่หม่องจอดนี่ก็บ่อยากปานใดแล้ว ตอกมันอยากขาดนี่ ตอกเส้นนี้มัน เฮาบิดลงไปแต่นี่มันขาดเนี่ย มันขาดอยู่ลุ่มเด้อ มันเวลาเฮาเฮ็ดหูใส่นี่ โอ้ย ก็สิพอดีพี่น้อง เฮามาเฮ็ดหูใส่ก็สิพอดีอยู่ดอก เอา หมดแล้ว เราก็ออกมาประมาณนี้ เอาประมาณนี้เหรอ ครับ ทำไมปู่เอาประมาณนี้อ่ะ มันใส่ของได้เหรอ ได้ ใส่ของได้ก็ใส่ของได้ อ้าว นี่ม้วนแล้วเรา ไหน ออกมาประมาณนี้ อย่ามากวดเนี่ยล่ะ อุ้ย มีอันนี้ติดมาด้วยเด็ก เหรอ ใช่ เอา งอมหัวคนกันนะ งอมหัวคนกันนะ เอาดูดิ อันดีๆ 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 โอ้ย กวนปู่ยังไง หนูแอบเข้ามาใน เออ หนูแอบเข้ามาของปู่ แอบเข้ามา อ้าว คลิปนี้ก็ให้เบิ่งตอนม้วน ม้วนกระตา ม้วนกระตาเหรอ คลิปต่อไปก็สิเป็นตอนใดก็ติดตามต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ก็สวัสดีครับ ไป